ขัวนี่บ่แม่นหม่องเก่าเด้ หม่องใหม่เด้พี่น้องเอ้ย ตัวนี้คือเนี่ยตัวนี้ เอาไม้ลำใหญ่เนี่ยเฮ็ด ข้ามไปนี่ ข้ามไฮ่ข้ามนาไป ยามน้ำขึ้น น้ำหลาย เพิ่นเฮ็ดเผื่อไว้ ยามนั้น ตัวนี้คืออยู่ ใหญ่อยู่เนาะ นี่เฮาก็สิมาแกงอยู่นี่แหละนี่ บรรยากาศ โอ้ย เย็น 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 เย็นเข้ามานี่ แต่ว่าโดยภาพมันบรรยากาศโดยรวมแล้วมันนี่ก็สิฮ้อนๆ เลยนะ ลมมีหน่อย ถ้าอยู่เฮือนนี่แฮงบ่เป็นตาอยู่พู้นแหละ อันนี้ออกมาป่า ก็ยังอยากฮ้อนอยู่นะ เนาะ โอ้ บ่าวสีเพิ่นเลาะลงทางใต้ ของกระตาพึดตาพือ ได้สองแต้มพี่น้องเอ้ย มันหาก็ได้สองแต้ม ของนี่แหละ โอเคพี่น้องเอ้ย เบิ่งบรรยากาศไปนำกัน